హాయ్ అండి, ఎలా ఉన్నారు? నేను ఈరోజు చక్కెర పొంగల్ చేసుకుందామనేసి అమ్మవారికి నైవేద్యంగా చక్కెర పొంగల్ పెడదాం అనుకున్నామండి. అందుకని చక్కెర పొంగల్ చేస్తున్నాను ఈరోజు. అది ఎలాగో చూసేద్దాము. ముందుగానే పెసరపప్పు బియ్యము కలిపి ఈ విధంగా ఉడికించుకొని పక్కన పెట్టేసుకోవాలండి. నేను ఆల్రెడీ ఉడికించేసుకున్నాను. పెసరపప్పు కొంచెం లైట్గా దోరగా వచ్చేటట్టు వేపుకోవాలండి. వేపుకొని కడిగి ఇవి రెండు కలిపి ఇలా ఉడికించుకోవాలి. ఇదిగోండి, చిన్న చిన్న కొబ్బరి ముక్కలు, జీడిపప్పు అవన్నీ కట్ చేసి పెట్టుకున్నాను. ఒక ఇలాచీ కూడా దంచి పెట్టుకున్నానండి. ఇవి 2 ఇలాచీలు. ఇదిగోండి, చిటికెడు పచ్చకర్పూరం. దీంట్లో పచ్చకర్పూరం వేస్తే టేస్ట్ బాగుంటుంది. దీనికి పాలేమీ అవసరం లేదండి. ఇప్పుడు పంచదార పాకం పట్టుకుందాం రండి. స్టవ్ వెలిగించుకొని ఇదిగోండి బాండి పెట్టుకున్నాను. దాంట్లో కొంచెం నెయ్యి వేసుకుందాము. నేను ఆవు నెయ్యి వేస్తున్నానండి. ఇది కొంచెం హీట్ అవ్వాలండి. హీట్ అయింది. ఇదిగోండి, దీంట్లో ఇవి వేసి వేయించుకుందాము. ఇలా దోరగా వేపుకోవాలండి. ఇవి వేగిపోయాయి. ఇప్పుడు ఇవి తీసి పక్కన పెట్టేసుకుందాము. అదే బాండీలో పంచదార వేసానండి. కొంచెం వాటర్ వేసుకుందాము ఇది కరగడానికి. దీంట్లో కొంచెం ఆర్గానిక్ బెల్లం కూడా వేసానండి, అంటే కలర్ కోసం. అందుకే కొంచెం కలరు ఇలా మారింది. ఇది ఇప్పుడు కరిగించుకుందామండి. చూసారు కదండి, ఈ విధంగా కరగబెట్టుకోవాలి. ఇప్పుడు ఇది కరిగిపోయిందండి. ఈ మిశ్రమాన్ని దాంట్లో అన్నంలో వేసేసుకుందాము. ఇదిగోండి, ఇలా స్టైనర్ ద్వారా వడపోసుకుందాం. అంటే ఏమన్నా నలకలు అవన్నీ ఉన్నా కూడా దీంట్లో వచ్చేస్తాయి. ఇప్పుడు దీన్ని కలుపుకుందామండి. ఇది ఇప్పుడు దగ్గర పడాలండి. ఈ నీళ్ళన్నీ ఇమికిపోవాలి. ఇప్పుడు మనం ఇలాచీ పౌడర్ వేసేసుకుందాం. ఇదిగోండి, ఇలాచీ వేసేసుకుంటున్నాను. ఇదిగోండి, ఈ విధంగా దగ్గర పడిపోయింది. ఇప్పుడు డ్రై ఫ్రూట్స్ వేసేసుకుందామండి. ఇంతకు వేగించి పెట్టుకున్నాం కదా, డ్రై ఫ్రూట్స్ అన్నీ కూడా దీంట్లో వేసేసుకున్నాను. రెడీ అయిపోయిందండి. ఇప్పుడు చిటికెడు పచ్చకర్పూరం వేస్తున్నాను. ఇలా నలిపి వేసేసుకుంటే స్మెల్ బాగా వస్తుందండి. టేస్ట్ కూడా బాగుంటుంది. చక్కెర పొంగలి అయిపోయిందండి. చక్కెర పొంగలి ఇంతే అండి. నేనైతే ఇలాగే చేస్తానండి. మీలో ఎంతమంది ఇంకేదైనా ప్రాసెస్లో చేస్తారో నా కామెంట్స్ రూపంలో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్. ఇంకా అమ్మవారికి నైవేద్యం పెట్టేసుకుందామండి. బాయ్.